成日話買樓要等交樓、等配套、等升值。如果話你知中山有間屋唔使等，即買即住，連裝修都幫你搞掂，你會唔會即刻上睇下？金溪龍澤花園好多街坊都知嘅優質盤，今次12棟新品正式盛大加推，全新房源任你揀。今次加推嘅12棟位置超靚，小區園林景觀盡收眼底，居住舒適度直接拉滿。首先睇呢個95方嘅南北對流戶型，入門有個入戶花園，剛需家庭首選。細細地但空間唔逼仄，精裝交付，入手壓力細，自住超合適。南北對流雙陽台，望返園林景觀，人氣爆款99個方，性價比超高，格局方正，動靜分區，一家3口、4口住都綽綽有餘，日常起居完全夠用。陽台嘅景觀視野無遮擋，改善家庭直接睇呢個南北對流嘅4房，117方，大空間。大採光，屋企人多都唔會逼，住起上嚟闊落又舒服。改善置業一步到位，主人房視野一樣一覽無遺。重點嚟啦，全部都係精裝現樓，唔使你花心機去裝修，開發商統一高品質精裝，所見即所得。廚房3件套，配套齊全，收樓就可以直接入住。最關鍵係現樓唔使等，唔使擔心爛尾。實地睇樓，戶型、採光、景觀睇得清清楚楚，買得放心，住得安心。唔理你係剛需上車定係改善換房，95、99、117 3種戶型，精裝現樓，新品加推，房源有限，手慢冇。想睇實地樣板間，想知具體價格同優惠，直接評論區留言或者私信我，1對1帶你睇靚樓，揀到你心水嘅戶型。